เรื่อง เสียงพิณ เสียงธรรม อินทิยานสอนลูก ภาคที่ 2 ตอนที่ 1 โดยพระอาจารย์สมภพ โชติปัญโญ แสงสีใสส่องสั่น พลันพรากเพ็งประดับ ยิบยับเปลวประกายแสง ส่องแยงเยื้องจ้า แสงปัญญาสนองให้ ใจนครเฮืองฮุ่ง พี่น้องเอ๋ย บังอบายเบิกฟ้า เดินหน้าสู่ที่หมาย แสงพระธรรมบ่ยบย่อ หากเสริมหน่อแนวแหนง สืบเสาะทอดแพง เพียรถนอมกล่อมกลมเกลียวฟัน สายพัวพันมูลเชื้อ เครือเดิมบ่หลุดลา สายศรัทธาบ่เสื่อมเส้า ธรรมพระเจ้าบ่เสื่อมสูญแท้ดาย แสงพระธรรมบ่ยบย่อ หากเสริมหน่อแนวแหนง สืบทอดแพง เพียรประดับ กล่อมกลมเกลียวฟัน สายพัวพันมูลเชื้อ เครือเดิมบ่หลุดลา สายศรัทธาบ่เสื่อมเส้า ธรรมพระเจ้าบ่เสื่อมสูญแท้ดาย อย่าได้วางเสียถิ่ม ดวงแก้วมงคลของเก่าเฮาเด้อ อันว่าคำผู้เฒ่าให้ถือไว้แทบทวงผ่อถอน ขนบ่ทันได้ปกถ่าย ก็อย่าเหินเฮียนแล่นไปนั่น อันหนึ่งปีกบ่ทันหุ้มก้น ก็อย่าท่าแต่สิขันผ่อถอน สำบายดีพ่อแม่อ้ายน้องลูกหลานที่ฮักแพงสู่ผู้สู่คน เสียงพิณ ดนตรี ของชีวิตและสังคมชาวอีสานดังอ้อยอิง ผสมผสานมากับสายลมยามมื้อเช้ายามมื้อแลง เป็นการบอกแจ้งแถลงไขภาษาจิตภาษาใจ เสียงแห่งความทุกข์ยากกันดาร เสียงบ้านเก่า เสียงเว้าอีสาน เสียงเว้าลาวบ้านเฮา มื้อนี้ผู้ข้าเจ้าหัวป่าญาคูดง อยากสิเว้ากับพ่อกับแม่กับพี่กับน้องกับลูกกับหลาน บ้านเมืองของเฮา สะท้อนภาพสังคมเก่าในอดีต ตั้งแต่ความเป็นมา จนมาฮอดความเป็นอยู่ในปัจจุบัน แล้วก็สะท้อนถึงแนวโน้มของความสิเป็นไปได้ในอนาคตกาลอันม่อๆ นี้ บ้านเมืองเฮาสมัยคุมื้อนี้ โลกได้เจริญหลาย ผู้คนก็มากมายก่ายกอง 5,600 ล้านกว่าคน พลเมืองในโลกนี้ ความเป็นอยู่จึงเต็มไปด้วยการดิ้นรนยื้อแย่งแสวงหา ปากกัดตีนถีบ บ่าแบกหลังหนุน ค่ำบ่ได้ยืน คืนบ่ได้อยู่ ยาดกันอยู่ ยาดกันกิน ยาดแผ่นดินกันอยู่ ยาดคู่กันพิศวาส แย่งยาดอำนาจกันเป็นใหญ่เป็นโตแล้ว พากันมองบ่เห็นคุณค่าของศาสนา ของศีล ของธรรมไปแล้วบาด ยามเมื่อโลกเดือดร้อน พัดโอ่อ่าวถึงศีลธรรมจั่งซั้นแล้ว โลกากวยเขื่อนทะลังทลาย ย่องคองธรรมเจ้าองค์พุทโธ เกลี้ยงมินลิน ดินและฟ้า แดนดาวก็หวั่นไหว ถึงเวลามาฮอดแล้ว สาตเพศเพียง อาคมใหม่มาถึง พากันเมาเพทาง ว่าแต่โตเฮียนฮู้ ดูแคลนไข้ ครูบาสอนสั่งคำ พ่อปากพ่อแม่เว้าอินอ้อย โลมเจ้าหากบ่ฟัง ลูกบ่ยำเยงย้านบุญคุณพ่อแม่ หืดเหิดหาย จาขาด่าเถียง ศิษย์บ่ยำเยงย้านคุณแห่งครูบา คองบ่ฮ้าน เหล้าถมเสียเสี้ยง แม่บ่ปราณีเลี้ยง ลูกอ่อนในอก หายาเบื่อเฒ่าตายแต่ในท้อง พ่อบ่ปองบุญเลี้ยง ทาละกาลูกอ่อน พี่น้องเอ้ย นอนแอบข้างเขานั่นสิฆ่ากัน ความเว้าความว่าเมื่อกี้นี้ หากสิบ่แม่นความที่เว้าโพด เว้าเกินความเป็นจริงในสภาวะสังคมปัจจุบัน มื้อนี้ก็เลยเอิ้นให้ลุกปลุกให้ตื่น อ่อยให้เซา เว้าให้อยู่ ให้คิดฮอดฮีตเก่าคองหลัง คิดฮอดศาสนา คิดฮอดศีลฮอดธรรม คิดฮอดความผู้เฒ่า พ่อแม่เฮาแต่ก่อนนั้นเพิ่นมีสติปัญญาฉลาดล้ำแหลมลึก โดยเพิ่นบ่ต้องจบด็อกเตอร์ จบปริญญา ป.4 ก.ไก่ ฮาภูเขา เพิ่นก็บ่รู้จักอ่านบ่ได้ แต่ความปากความเว้ามันบ่งบอกถึงสติปัญญา เห็นลึกการณ์ไกล ว่าโลกนี่สิเป็นจั่งใด สังคมเป็นจั่งใด ก็เลยได้มาเตือนจิตเตือนใจลูกหลานของเฮา ด้วยถ้อยคำต่างๆ ที่เพิ่นบอกว่า อย่าได้ไล่ลืมถิ่ม พิลาแก้ว มุงคุณของเก่าเฮาเด้อ ความผู้เฒ่าให้ถือไว้แทบทวงผ่อถอน เป็นความปากความเว้าของนักปราชญ์โบราณ ผู้ที่มีชื่อว่าอินทิญาณ นักปราชญ์อินทิญาณเพิ่นสอนลูกสาวของเพิ่น เป็นลูกสาวผู้เดียว จึงมีตำนานเอิ้นว่าอินทิญาณสอนลูก คือเอาพ่อเป็นผู้สอน เอาลูกเป็นผู้รับคำสอน อันที่จริงแล้ว นักปราชญ์อินทิญาณนี่อาจสิเป็นนักบวช อาจสิบ่มีเมีย อาจสิบ่มีลูก แต่สมมุติฐานตั้งขึ้น เพื่อสิเป็นการสะท้อนสั่งสอนลงไปจนถึงสังคม ให้สังคมมีคุณมีค่า มีศีลมีธรรม ก็เลยออกมาในรูปนี้ ออกเป็นรูปพ่อสอนลูกสาว เพิ่นอาจสิจินตนาการคิดอ่านแต่งตั้งขึ้นมาซื่อๆ ก็ได้ เพราะนั้นในหนังสือผูกใบลาน เรื่องอินทิญาณสอนลูกนั้น เพิ่นยังเริ่มต้นด้วยว่า บัดนี้เฮียมจะจินตนาตั้งแปลงสารให้เห็นฮ่างก่อนแล้ว พอแต่บักงามไว้แปลงฮ่างใส่ฮ่าง ใช้คำว่าจินตนาตั้ง จินตนาก็แปลว่าความคิด ขึ้นต้นหนังสืออินทิญาณสอนลูกเพิ่นว่าจั่งซี้ ทั้งเบิดนี้อาจสิเป็นไปได้ว่านักปราชญ์อินทิญาณเมื่อ 3 ศตวรรษ 300 กว่าปี 400 ปีมาแล้ว ในพื้นแผ่นดินสองฟากฝั่งแม่น้ำของอาณาจักรศรีสัตนาคนหุต เป็นดินแดนที่รุ่งเรืองด้วยสติปัญญา อันเกิดมาจากผ ระพุทธศาสนา แตกหน่อจอจาว เกิดหน่อกอใบ ใหญ่กล้าหน้าบาน ส่งแสงประกายวับวาว เจิดจ้าจากพระพุทธศาสนา ผู้ข้าก็เลยใช้ความเว้าว่า แสงสีใสส่องสั่น พันภาคเพ็งประดับ ยิบยับเปลวประกายแสง ส่องแยงเฮืองจ้า แสงปัญญาสนองให้ใจนคร เฮืองฮุ่งบังอบายเบิกฟ้า เดินหน้าสู่ที่หมาย ทั้งกรุงเทพมหานคร เพิ่นก็เขียนคำกลอนของ คำกลอนเป็นการสะท้อนถึงการล่มสลาย แล้วก็ลุกขึ้น ต่อสู้ ฮิบโฮมกำลังจิตกำลังใจ สร้างกรุงเทพมหานคร จนเจริญรุ่งเรืองขึ้นมา กลายเป็นชุมนุมชนอันกว้างใหญ่ไพศาลอุดมสมบูรณ์ นอกจากนั้นแล้ว กะเจริญรุ่งเรืองด้วยศาสนา วัดวาอาราม วัตถุต่างๆ ทั้งเบิด มีคำโคลงตอนหนึ่งของนิราศนรินทร์ทิเบศ นายนรินทร์ทิเบศ เพิ่นเขียนสะท้อนภาพรวมของการต่อสู้ที่อยุธยาถูกพม่าข้าศึก ตีแตกพ่ายแล้วก็เผาวัดวาอาราม เผาบ้านเผาเมืองเบิด มาสร้างกรุงเทพ กรุงเทพก็เจริญขึ้นอย่างใหญ่หลวงด้วยความพร้อมเพรียงเฮียงนา ด้วยจิตใจใสศรัทธาในพระพุทธศาสนา ความเสื่อมทรุดแล้วก็มาเจริญขึ้นมาอีก เพิ่นบอกว่า อยุธยายศล่มแล้วลอยสวรรค์ หรือเพิ่นว่า สิงหาสน์ปรางรัตนบรรพ์เจิดร่า บุญเพลงพระหากสรรสาสน์รุ่งเรืองแห่ บังอบายเบิกฟ้าฟื้นใจเมือง เพิ่นว่าเด้ ก็บอกให้ฮู้ชัดเจนว่าบังอบายคือบังความเสื่อมทั้งหลาย บ่ให้จิตใจตกลงไปในทางที่ต่ำ ให้คนอยู่ในศีลในธรรม เบิกฟ้า นั่นก็หมายความว่า เปิดจิตเปิดใจให้สูงส่งขึ้นสู่สวรรค์นิพพานไปพุ้นแล้ว ฝึกฟื้นใจเมือง เพิ่นว่า จิตใจของประชาชนก็ฟื้นคืนขึ้นมาใหม่ เจริญรุ่งเรือง เพราะนั้นจึงสมกับความเว้าของเฮาที่ว่า แสงพระธรรมบ่ยุบหย่อ เสริมหน่อแนวแหนง สืบทอดแพง เพียรถนอม กล่อมกลมเกี่ยวฟัน สายพัวพันมูลเชื้อ เครือเดิมบ่หลุดลา พี่น้องเอ้ย สายศรัทธาบ่เสื่อมเศร้า ธรรมพระเจ้าบ่เสื่อมสูญ ทันแล้ว แสงสีใสส่องสั่น พันภาคเพ็งประดับ ยิบยับเปลวประกายแสง ส่องแยงเฮืองจ้า แสงปัญญาสนองให้ใจนคร เฮืองฮุ่งบังอบายเบิกฟ้า เดินหน้าสู่ที่หมาย ที่หมายของเฮาพุทธศาสนาคือพระนิพพาน เดินหน้าอย่างน้อยเข้าถึงกระแสแห่งความสิ้นทุกข์ กระแสแห่งพระนิพพาน เอิ้นว่าโสตปฏิยังคะ องค์คุณผู้ประกอบด้วยโสดาบันผู้เข้าถึงกระแส แล้วสิบ่มีการตกต่ำ อวินิปาตธัมโม บ่มีทางตกต่ำ นิยโต เที่ยงแท้ สัมโพธิปรายโน ย่อมแน่นอนที่สิบรรลุธรรมในเบื้องหน้า จึงบอกว่าบังอบายเบิกฟ้า เดินหน้าสู่ที่หมาย อันนี้เป็นความเว้าความว่า มื้อนี้อยากสิพูดถึงความเว้าผู้เฒ่าเก่าแก่ของเฮา ถึงแม้ว่าถึงคราวเพิ่นเจริญรุ่งเรืองเรือง ก่อนสิล่มสลายอาณาจักรอันยิ่งใหญ่สองฟากฝั่งแม่น้ำโขง หรือว่าแม่น้ำของ อาณาจักรศรีโคตรบูรณ์ อาณาจักรศรีสัตนาคนหุต ดินแดนสองฟากฝั่งบรรพบุรุษของคนอ้ายลาว คนไทยอ้ายลาว เจริญรุ่งเรืองถึงที่สุด ทั้งจิตใจและวิญญาณ เพิ่นได้พากันปลูกพ่อปลูกแม่ นั่นคือปลูกลูกปลูกหลาน ปลูกสำนึกคือปลูกจิตปลูกวิญญาณ เพื่อให้เกิดบ้านเกิดเมืองที่ปรับปรุงร่มเย็น ปลูกดงปลูกป่า คือปลูกฟ้าปลูกดิน ปลูกศีลปลูกธรรม คือปลูกโลกให้ฮ่มให้เย็นขึ้นมา ก็เลยเตือนลูกเตือนหลานว่า อย่าได้ไล่เสียถิ่ม พิลาแก้ว มงคลของเก่าเฮาเด้อ ให้เชื่อความผู้เฒ่าถือไว้แทบทวง มื้อนี้เฮามาหวนคืนสู่ความผู้เฒ่า อย่างน้อยเอาจักเล็กจักน้อยนักปราชญ์อินทิญาณ ความเว้ามื้อนี้อยากสิเน้นไปที่ลูกหลาน ลูกสาว ลูกชาย คนรุ่นใหม่ พ่อแม่ของเฮาอินทิญาณเพิ่นเขียนจารึกไว้ว่า โอ้น้อลูกเอ้ย ขนไปทันปกท้าย ก็อย่าเหินเฮียนแล่นไปนั้น อันหนึ่งปีกไปทันหุ้มก้น ก็อย่าท่าแต่สิขันขอถอน ว่าซั่น ความเว้าความว่าเมื่อกี้นี้นั่น เป็นความเว้าความว่าคอยเตือนลูกเล็กเด็กแดง ลูกสาวลูกชาย เกิดใหม่ใหญ่รุ่น รุ่นลูกรุ่นหลาน อย่าสู่ให้ถิ่มฮีตพ่อของแม่ ความเว้านี้ คนสมัยใหม่อาจสิบ่เข้าใจ เพิ่นว่าขนไปทันปกท้าย ก็อย่าเหินเฮียนแล่นไปนั้น ไปทันนั่นก็แปลว่าบ่ทันนี่ อย่าสู่เหินเฮียนแล่น เพิ่นว่า ปีกไปทันหุ้มก้น ก็อย่าท่าแต่สิขันขอเด้อ ความเว้าความว่านี่สมัยโบราณ เพิ่นหาสื่อการสอน การสอนลูกสอนหลาน สอนบ้านสอนเมือง สอนจิตใจ สอนวิญญาณ ให้มีคุณธรรม จริยธรรม ศีลธรรม อย่างน้อยก็หาตัวอย่างจากธรรมชาติ หาจากสัตว์สาวาสิ่ง จากต้นไม้ ภูเขา ห้วยน้ำ ลำธาร ธรรมชาตินั่นคือธรรม เพิ่นใช้คำว่าธรรมชาติ ลางเทื่อก็เอิ้นว่าชาติ เชื้อชาติบ่ง เปื่อยกายกาสิตอดเจ้าแล้ว ให้เจ้าเฮ็ดจั่งเชื้อชาติมอญ เอาใยหุ้มห่อโตพอถอน เพราะว่าความว่านี่ก็บอกให้เห็นถึงธรรมชาติของบ่ง มื้อนี้อยากสิบอกลูกหลานว่าธรรมชาติของไก่ขนบ่ทันปกท้ายตัวน้อยๆ ก็จะฟ้าวเหินเฮียนแล่นไปนั้น เพิ่นว่า เป็นการสอนสาวส่ำเล็กสาวส่ำน้อย เหตุว่าสาวส่ำน้อยที่พวมพอพินลีนขึ้นนี่ ยังอ่อนต่อโลก อ่อนต่อสภาพแวดล้อม แต่สัมผัสอยากเป็นวัยที่พวมอยากลอง อยากซิม อยากจับ อยากบาย อยากเฮ็ดนั่น อยากเฮ็ดนี่ อยากลองเบิ่ง หรือเว้าอีกอย่างหนึ่งก็ว่าอยากสิเป็นสาวจีสาวจอ จอจูมใจจอม ที่พวมขี้ดื้อขี้เด้อ มักม่วนชวนไป ลมพัดใบไม้หล่นก็พากันหัวควนตะเวดตะแวด เป็นวัยที่กำลังตื่นตัว คันเว้าภาษาสมัยใหม่เพิ่นว่า high sensitive เพิ่นว่าเด้ โอ้ย เว้าภาษาฝรั่งซ้ำทุกข์ซ้ำยากจักหน่อย มีความรู้สึกไวแล้วก็สูง อยากลอง เพิ่นจึงเปรียบคือกับไก่น้อย ขนไปทันปกท้าย ก็อย่าเหินเฮียนแล่นไปนั้น ไก่น้อยซึ่งปีกและขนยังบ่ทันหุ้มก้น ก็บ่ควรเหินห่างหลบแล่นไปหากินบ่อนอื่น ไกลพ่อไกลแม่ บ่ควรอวดเนื้ออวดคิง ลักหนีจากรกไกลแม่ เพราะว่าศัตรูมันมีหลาย หมู่แฮ้ง หมู่เหลว หมู่กา หมู่แมว หมู่หมา เห็นเขาแล้วก็สิสู้สิแซวคาบคบเอาไปกินอย่างง่ายดาย บ่ต่างหยังกับสาวส่ำเล็กสาวส่ำน้อยที่พวมใหญ่ใสอ่องต้องเกินมาอายุ 13 14 ก็บ่ควรหลงใหลลืมโต บ่ควรตั๋วพ่อตั๋วแม่เอื้อยอ้ายของตน แล้วก็ลักไปเล่น ลักไปโลโลเลเล ลืมบ้านลืมเฮือน ซึ่งมันก็เป็นอันตรายต่ออนาคตแท้ๆ อีกอันหนึ่งสาวส่ำน้อย หรือว่าวัยหนุ่มน้อยทุกคน สิต้องตั้งต่อศึกษาหาความรู้ ฝึกฝนหล่อหลอมตนเองให้เป็นลูกสาวที่ดีของพ่อของแม่ มีความรู้ มีคุณสมบัติ จรรยามารยาทจบงาม มีหัวคิดประดิษฐ์สร้าง กล้าเฮ็ดในสิ่งที่มันดี เพื่อว่าเฮาสิได้ก้าวหน้าไป เพิ่นจึงบอกว่า ปีกไปทันฮ่มก้น ก็อย่าฟ้าวแต่สิขัน อย่าฟ้าวปวดกระสันนำความสุขทางเพศหลาย พ่อแม่ทุกคนมีหัวใจเต็มไปด้วยความห่วงความฮักต่อลูก แต่ความห่วงความฮักนี่ก็คือกันอีกเด้บาดนี้ ต้องฮักให้ถูกทาง ต้องคุ้มครอง สั่งสอนแนะนำให้ลูกอยู่ในโอวาท มีระเบียบ ดุหมั่นขยันเพียร ตั้งใจร่ำเรียนสร้างตนเองให้เป็นคนมีความรู้ความฉลาดเฉลียว บ่ควรปะปล่อยตามใจลูกจนเกินไป แล้วก็บ่ควรคับแคบ ควรที่ควบคุมให้ลูกเจ้าของนี่ อยู่ในสภาพที่โตเขาเองเขาก็บ่รู้สึกว่าตัวเองนี่ถูกกักกันอิสรภาพจนเกินไป นี่แล้วความเว้าของว่าพ่อแม่เฮา ยามเมื่อยั่วละหยาดหย้าย ให้นางลำดูดี อย่าได้ตึงตังปบ ย่างไปดูฮ้าย อย่าได้เข่งเข่งเพื่อน เฟื่อนหัวพ่อแม่ คำเอ๋ย อันว่าข้องหมู่นี้ เวรแท้บาปมีพอแล้ว สุภาษิตข้อนี้ เตือนแม่ญิงและผู้ชายไว้ว่า เวลาย่างย้ายไปมา บ่ว่าสิอยู่ในเฮือนซานของตนหรือไปในสถานที่อื่นๆ ก็ตาม อย่าได้ฮ้อนฮุนฟ้าวฟั่งกาลกกาลน ปับเหนือปบใต้ อันนั้นต่ำอันนั้นสูนอันนี้ จะต้องมีสติระวังตัวให้มันดี มีมารยาทระมัดระวังรอบคอบ ต้องสังเกตเบิ่งสถานที่และสิ่งของสิ่งแวดล้อมอ้อมข้างให้คักแน่ อีกอันหนึ่ง อย่าย่างแฮง แบบเอาส้นนองเหน็กลงใส่พื้น เฮือนดังตึง ตึง ตึง ต่าง ต่าง สนั่นสะเทือนฮอดหูฮอดหัวพ่อแม่ หรือเฒ่าแก่ป้าลุง คนโบราณเพิ่นกล่าวว่า ลักษณะอาการจั่งซั้น ย่างดังย่างแฮง ดังยกมานี่ เป็นวาดย่างที่บ่ดี บ่ควรเฮียนเอาเป็นแบบอย่าง เพราะมันแสดงถึงนิสัยแข็งกระด้าง หน้าดื้อ เว้ายาก สอนยาก และโมโหโทโส ซึ่งไผๆ ก็บ่ปรารถนาสิพบสิพ้อ มารยาทวาดเว้าจาม่วนสีสงวน ให้คล่องควรคือคบ ค่อยคะนิงมโนน้อม ถนอมเป็นคนฮู้ เฮียนเอาอันถูก คำเอ๋ย อย่าได้เสิกสากฮ้าย ฮ้นฮ้อน บ่ฮ่ำฮ้อน อย่าได้ฮีบเฮ่งฮ้อน ค้อนกระตาว่ามีสิทธิ์ อย่าเฮ็ดผิดกฎหมาย โทษสิถึงแถมซ้ำ อย่ากล่าวคำความกล้า วาจาป้อยด่า คำเอ๋ย อย่าเฮ็ดหน้าบูดบึ้งเบือนเบี้ยวเบิ่งบ่งาม อันหนึ่งให้เจ้าลุกแต่เช้า ประสงค์แต่งจังหัน ยามเมื่อบ่ายของทาน ให้สวยสีสงล้าง ซื่อว่ากินทานนี้ ทำตัวให้ปราณีต อันว่าผมเกศเก๊าเคียนไว้อย่าได้มาย ให้ค่อยทำเพียรตุ้มเสมอ ยุงส้มเหยื่อ อย่าได้เฮ็ดตูเตื้อ ตีนสิ้นไขว่พานั่นเด้อ บัดว่าบาปซอกดั้น ไผบ่ห่อนหวนเห็น คำเอ๋ย เหมือนดังเงาเทียมตัว บ่ห่อนบายเอาได้ อันว่าของทานให้ แว่นดีปกห่อ ให้เจ้าสาสวยล้างมือแล้ว จั่งค่อยบายพ่อน้อ คำว่าจังหันนี่ก็แปลว่าพาข้าวที่ผู้มีใจใสศรัทธาแต่งแปลงแล้ว ย่อไปถวายพระสงฆ์สามเณรในยามเช้า หรือว่าคาบข้าวเช้าก็ว่า ปราณีตก็แปลว่าสะอาดละเอียดละออ จบงามอีหลี เรียบร้อย จบงามดี จนบ่มีบ่อนติ คำว่ายุงส้มเหยื่อ ความนี้ก็สิยากแน่ คนสมัยใหม่บ่เข้าใจ ให้ค่อยทำเพียรตุ้มเสมอ ยุงส้มเหยื่อ อย่าได้เฮ็ดตูเตื้อ ตีนสิ้นไขว่พาพ่อเด้อ ยุงส้มเหยื่อนี่ ยุงในบ่อนนี้ก็หมายถึงนกยูง ทั้งที่เป็นนกยูงผู้และนกยูงแม่ นกประเภทนี้ เวลามันได้เหยื่อหรืออาหารแล้ว มันจะเพียรถนอมหอมแพง บ่ให้ตกเหี่ยเสียหายจั่งซั้นตั๊ว เพิ่นจะว่าให้คือยุงส้มเหยื่อ คันบ่เคยเห็นก็มาเบิ่งนิเพทพลาราม วัดป่าบ้านแพด นกยูงย่างเป็นหมู่อยู่ในป่าสำบาย เห็นคนมามันก็บ่ย้าน อีกความหนึ่งคำว่าอย่าได้เฮ็ดตูเตื้อ ตีนสิ้นไขว่พา เฮ็ดแบบบ่รับผิดชอบ เฮ็ดแบบขี้คร้านมักง่าย เฮ็ดแบบเลินเล่อเผลอตัว เฮ็ดแบบปล่อยปละละถิ่มสะสายยาหยัง ความหมายมันเป็นจั่งซั้น ตีนสิ้นไขว่พานี่คือสิบ่ต้องแปล ให้เข้าใจดี เดี๋ยวนี้อาจสิว่าตีนส้งก็ได้ ลูกหลานสมัยใหม่บ่อยากนุ่งสิ้น นุ่งแต่ส้ง บาปเวรหมู่นี้เฮาคือสิฮู้จัก นักปราชญ์อินทิยานสั่งสอนลูกสาวของเพิ่นให้ลุกเดิกตื่นแต่เช้า นึ่งข้าว เป่าไฟ อาบน้ำอาบท่าจบดี ก็กะเกียมแต่งผ้าจังหันเพื่อเอาไปถวายพระสงฆ์สามเณรอยู่ในวัดในวา ก่อนสิกะเกียมแต่งผ้าจังหันนั้นให้ล้างมือให้สะอาด เฮ็ดอนามัย ถ้วยบ่วงควงจอง กระติบข้าว กล่องข้าว ถาด ผ้าทั้งหมดให้มันสะอาดสดใส บ่ให้มีกลิ่นสาบคาบคาว เพิ่นว่าตั๊ว การกะเกียมของท่านนี่สิต้องมีความตั้งใจ จดจ่อระมัดระวัง บ่ปล่อยปละละวางไว้บ่อนบ่สมควร เครื่องนุ่งห่มของผู้แต่งกินแต่งทานก็ต้องสะอาดสะอ้าน จบงาม ถึงแม้นเครื่องนุ่งห่มนั้นสิเก่า ก็ต้องซักสูให้สะอาดสะอ้านงามตา เพิ่นว่า อีกอันหนึ่งที่สำคัญที่สุดก็คือต้องหวีผม และก็มัดม้วนขอดเกล้าไว้อย่างดี บ่ให้มีเหี่ยไปนำข้าวนำน้ำของอยู่ของกิน บ่ให้มันตกตุสุตะสะ รับประกัน บ่ให้เส้นผมคูหล่นลงใส่ของกินของทาน เรื่องผมนี่สำคัญแท้ๆ ดังนั้น พวกครัวกินอยู่ตามโฮงแฮม โรงแรมที่เขาเรียกว่ากุ๊ก ภาษาฝรั่งเขาว่ากุ๊ก คือพวกครัวอยู่ครัวกินตามโรงแรม ร้านอาหารใหญ่ๆ จึงใส่หมวกแพรขาวซุบหัวเพื่อกันบ่ให้ผมหล่นตกมาสะสาย ตามหลักครัวกินของสากล เขาสิถืออันนี้ ประการสุดท้ายเพิ่นได้แนะนำตื่มว่า อย่าได้เอาของเครื่องทานวางไว้บ่อนต่ำ อย่าย่างเฮ็ดตีนเส้นปะ ปัดป้ายแตะต้องหรือหะเฮี้ยงของทานเป็นอันขาด